పిల్లల్లో కోల్డ్ అండ్ కాఫ్ ఎక్కువగా ఉన్నప్పుడు నేనైతే ఈ రెమెడీ యూజ్ చేస్తానండి. చాలా తొందరగా రిలీఫ్ అయితే వస్తుంది. కొంచెం వామాకు అలాగే కొంచెం తులసాకు రెండిటిని యాడ్ చేసేసి చేత్తో ఇలా మ్యాష్ చేస్తూ ఉంటే వాటర్ లాగా వస్తదండి. ఎటువంటి వాటరు యాడ్ చేయాల్సిన పనుండదు. ఆ వాటరే డైరెక్ట్‌గా ఇచ్చేయవచ్చు. ఇంకా 1 ఇయర్ పిల్లలైతే గనక కొంచెం హనీ యాడ్ చేసి ఇస్తే గనక ఆ వగరుదనం అయితే ఉండదండి. హన్వీక్ అయితే నేను ఎప్పుడు ఇలాగే ఇస్తాను. కోల్డ్ ఉన్నా, కాఫ్ ఉన్నా రెండిటికి రిలీఫ్ తొందరగా వస్తది.